พวกอัน ความเชื่อเกี่ยวกับประเพณีในการเผาศพ เพราะว่าเคยทำกันมายาวนาน 50-60 ปีแล้ว หรือ 100 พุ้นบุ เวลาคนตายจั่งซี้ สมัยแต่กี้หั้งยากเนาะ คลำ แต่ว่าไหลตายก็เอิ้นตายโหง นอนหลับตาย เอิ้นตายโหง ตายอุบัติเหตุ ถูกยิงตาย ถูกฆ่าตาย รถชนตาย ฟ้าผ่าตาย เอิ้นตายโหง บ่ให้เอาเข้าบ้าน แม่นบ่ล่ะ ต้องเอาไว้นา เอาไว้หม่องอื่นๆ ตลอดทั้งการนำไปเผาจั่งซี้ ก็มีความคลำ หรือว่ามีข้อห้าม ย้านผิดบ้านผิดเมือง ย้าน คำว่าคลำนี่คือย้าน กลัว กลัวผิดบ้านผิดเมือง กลัวบ้านเมืองถล่ม กลัวหาอยู่หากินบ่ได้ กลัวฝนไม่ตกต้องตามฤดูกาลมั่ง อดอยากแห้งแล้ง หรือจะทำให้บุคคลผู้อื่นป่วยสืบต่อกันไปเรื่อยๆ มั่งเนาะ นี่คือประเพณีความเชื่อที่เคยเป็นมาเรื่อยๆ เรื่อยๆ ความเชื่อกับความจริงมันคนละอย่างกัน นั่นเพราะว่าเฮาขาดการได้ยินได้ฟังธรรม การได้ฟังความจริง แล้วก็เฮาขาดบุคคลผู้รู้ คือพระสงฆ์องค์เจ้าเป็นผู้นำทางจิตวิญญาณ เป็นผู้นำทางนำเอาความจริงของพุทธเจ้ามาแสดง แต่นี่บ่มีผู้ใดรู้ หมู่ภิกษุนักบวชทั้งหลายก็บวชตามประเพณีมัน บวชตามแค่ว่าบ่ได้ศึกษา บ่ได้ฝึกหัดปฏิบัติ ก็เลยเกิดกลายเป็นว่าแล้วแต่ชาวบ้านสิพาเฮ็ด ส่วนมาก แต่กี้จริงๆ นะ แต่ว่าวันอังคารเผาบ่ได้ วันขึ้นเท่านั้นเผาบ่ได้ วันแรมเท่านี้เผาบ่ได้ คือตามประเพณีความเชื่อของแต่ละหมู่บ้าน หมู่บ้าน แม่นบ่ล่ะ เพราะว่าย้านฝนบ่ตกต้องตามฤดูกาล ย้านโรคฮา ย้านโรคภัยไข้เจ็บต่างๆ เข้าสู่หมู่บ้าน ย้านคนตายติดต่อ ย้านทุกสารพัด สารพัดย้าน และเพราะว่าเฮาบ่ได้ยินได้ฟังธรรม คือความจริงจากท่านผู้รู้ ถึงแม้นว่าถ้ามีท่านผู้รู้ พระผู้เพิ่นปฏิบัติดีปฏิบัติชอบมาบอกก็บ่ฟังเด้ คือว่าพ่อแม่พาเฮ็ดมา ปู่ย่าตายายพาเฮ็ดมาแบบนั้นแบบนี้ ผิดเปิงบ้าน ผิดประเพณีบ้าน ในบ้านตัวเองนั่นล่ะเปิงบ้านบัดนี้ ถ้าผิดประเพณีจั่งซั้นจั่งซี้สารพัดก็บ่ฟัง เพิ่นก็แค่นั้นเด้ ว่าบ่เป็นนั่น ปล่อยไป บัดนี้ เหมือนทุกมื้อนี้ บัดนี้ เวลาผู้ใดตายมา เอาเข้าบ้านได้ บัดนี้ ตายไปเลยก็ซ่าง คนสูนมาได้แล้วเนาะ แต่ว่าส่วนที่เสียมากที่สุดก็คือ การสวดศพหลายๆ มื้อ แม่นบ่ล่ะ การนำศพไปไว้ในบ้านหลายๆ มื้อ ห้ามื้อ เจ็ดมื้อ ยุ่งยากกับอาหารการอยู่การกินเด้ บางคนบ่มีเงินได้ไปหยิบไปยืมเนาะ ได้ยืมจากไทบ้านมั่ง ยืมธนาคารมั่ง กู้หนี้ยืมสินมา เพื่อสิมาจัดงานศพ เบิด 200,000 300,000 เข้าไปเรื่อยบัดนี้ แล้วก็นำการละเล่นต่างๆ เข้ามาสู่งานศพ เล่นไฮโล เล่นไพ่ ต่างๆ สารพัดในการเล่นในทางฉิบหายเนาะ แล้วคนที่เป็นเจ้าของบ้านเจ้าของศพ ก็วุ่นวายอยู่กับการหาแนวอยู่หาแนวกิน บางก็ฆ่างัวฆ่าควายฆ่าหมู เป็ด ไก่ ปู ปลา หอย นะ ที่สำคัญขาดบ่ได้คือเหล้า นี่ พากันเฮ็ดไปจั่งซั้น เวลาคน พระมาแล้ว ไปเคาะโลง พระมาแล้วเด้อ ไหว้พระรับศีลเด้อ เอาศีลเด้อ เนี่ย แล้วก็แต่งถาดพาข้าวอิหยังต๊อกป๊อกแต๊กแป๊ก มีแต่แนวแซ่บๆ ดอก แต่งไว้ เอาไปวางไว้ข้างโลงศพนั่นแหละ แล้วก็แต่งใส่ หรือบางทีก็เป็นแต่งซานเฮือน ซานเล้า หรือในป่าหม่องใดหม่องหนึ่งก็เว้าไป แล้วก็มาเด้อ มากินจั่งซั้นจั่งซี้เด้อ ก็ว่าไปเนาะ แต่ว่าซุมื้อนี้เฮาสังเกตเบิ่งโลด งานศพแต่ละงาน 200,000 300,000 เด้อ เบิด เทื่อสิไปเผาได้เนาะ เทื่อสิไปเผาได้เด้ บัดนี้พวกผู้เฒ่าผู้แก่ก็ว่าอีกล่ะ ก็ว่าถ้าบ่เฮ็ดแบบนั้นแบบนี้มันสิผิดประเพณี มันคลำ แล้วก็ย้านคนตายบ่ได้บุญ นั่น ไปหั่นละบาดนี้ เลยเอาไว้โดนๆ ผู้จะเป็นเจ้าภาพนั่นเบิด 200,000 300,000 แล้ว รู้จักบ่ จักฆ่างัวฆ่าควาย หมูหมากาไก่ หอยแครงแมลงภู่ เครื่องกับกุ้งกับแกล้ม เหล้า จั่งซี้ บัดนี้คนตายคิดว่าสิได้บุญติ ไปเฮ็ดแนวนั้นล่ะ คำว่าบุญ คำว่าบาป ความดีกับความเลว มันสะสมไว้ตั้งแต่ตอนที่มีชีวิตพู้น มันบ่มาได้ตอนตายเด้ มันบ่ได้เกี่ยวกันกับสิเอาพระมาสวดหลายมื้อ บ่ได้เกี่ยวกันเด้กับหม่องหั่น แล้วจั่งบอกว่ามันสิ้นเปลืองเปล่าๆ แล้วก็ลูกเต้าเหล่าหลานพี่น้อง เสียเงินเสียทองไปเปล่า บ่แม่นเปล่าประโยชน์ซ้ำแหม แบบเป็นทุกข์เลยล่ะ แบบเป็นทุกข์เลย เป็นหนี้เป็นสินแสน 200,000 300,000 เข้าไปก็มีเด้บาดนี้ แม่นบ่ล่ะ นั่นแหละ จั่งสิบอกความจริงให้ว่า แต่ละคน คนหลังจากตายแล้วนั่น บ่มีหยัง บ่ได้หยัง เฮ็ดหยังบ่ได้ ก่อนที่สิตาย ในความเคยชินในการสั่งสมของแต่ละคน เขาเคยหาอยู่หากิน หาปูหาปลา ลักเป็ดลักไก่ ปล้นจี้ หยังก็แล้วแต่ที่มันไปได้ เขาคิดแนวนั้น เขาสินึกแต่แนวนั้น บาดใจสิขาด สุดท้ายเขาสิไปเกิดคตินิมิตต่างๆ ก็คือ คติคือทางไป นิมิตคือภาพ ความเคยชินที่เจ้าของเคยเฮ็ดไว้ เคยไปลักนั่นลักนี่ไว้ ภาพมันสิขึ้นมา เกิดความเร่าร้อนและกังวล บาดนี้ถ้าคนเคยทำบุญ มันก็สิคิดอยากไปวัด อยากไปทานนั่นทานนี่ เฮ็ดนั่นเฮ็ดนี่ เฮ็ดเกี่ยวกับวัดนั่นแหละ เกี่ยวกับสังฆทานบ่ เกี่ยวกับถวายผ้า เกี่ยวกับสวดมนต์ เกี่ยวกับไหว้พระ เกี่ยวกับทำความสะอาดเช็ดถูพระพุทธรูป ปฏิมากร กวาดลานวัดพระเจดีย์หยังต่างๆ มันสิคิดไปแบบนี้ พอดีใจขาดปึ๊บ พวกนั้นทั้งหลายเหล่านั้น เขาก็สิไปสวรรค์ของเขาเอง เขาชิน แต่ว่าถ้าคนชินในการคิดนึก คนเคยไปใส่เบ็ดหาปูหาปลา ตึกแห ไล่มองกลางดางหมู่นี่ ฆ่าเป็ดฆ่าไก่ หากบหาเขียด มันก็สิคิดแนวนี้ ภาพเหล่านี้ หรือความคิดเหล่านี้ก็สิผุดขึ้น มันบ่ได้เกี่ยวกับตายวันจันทร์ อังคาร พฤหัส ศุกร์ เสาร์ และอาทิตย์ แล้วมันก็บ่ได้เกี่ยวกับว่าตายนั่น หลับตาย นอนหลับตาย รถชนตาย ถูกยิงตาย ฆ่าตาย หยังต่างๆ แล้วแต่ นั่นแหละ เอาเข้าบ้านได้หรือบ่ได้ มันบ่ได้เกี่ยวกับหม่องหั่น นี่แหละ และที่สำคัญคนทุกมื้อนี้จัดงานศพให้ลูกเต้าเหล่าหลาน หรือพี่น้องญาติๆ เป็นทุกข์เพราะว่าเป็นหนี้ บ่มีก็ได้ยืม สิบอกความจริงให้ ตายแล้วบ่ได้หยัง ทางที่ดีสุด รีบเผาเลย เข้าใจบ่ล่ะ เผาเลย บ่ต้องไปสนใจดอกอันตัวนั้น พวกเจ้าบ่ศึกษาคำสอนพระพุทธเจ้า พวกเจ้าบ่ฟังพระผู้รู้ อันนี้พระในบ้าน บ่แม่นพระดอก เอิ้นว่าหมู่ภิกษุสงฆ์ทั้งหลาย บวชรักษาวัดนั่นน่ะ ไทบ้านพาเฮ็ดจั่งใดก็เฮ็ดไป แล้วแต่เด้อ แล้วแต่พวกเจ้า แม่นบ่ล่ะ มามนต์มาเอิ้นข้อยไปสวด ข้อยก็ไปสวด ใส่ซองใส่หยังเท่าใดก็ซ่าง แต่ว่าบางหม่องบ่แม่นเด้ โอ้ย 300 หนึ่งบ่คุ้มค่า เขาว่าเด้ เนาะ มันบ่ได้รู้จักความแม่งอิหยังเด้ พวกห่านั่น จั่งซั้นแหล้ว ถ้าว่า 500 ไคแน่เนาะ ว่าเด้ บัดนี้ มีเบิด เฮ็ดอันอิหยัง ผ้าขาว เอิ้นห่อสักอนิจจาแม่นบ่ พุ้นน่ะ โอ้ย มันสิไปได้หยังนำกับห่ออันสักอนิจจาอุ้มปุ้มอุ้มปิ่มแต่ละมื้อน่ะเนาะ นี่คือสิบอกความจริงให้แต่ละคนฟัง แล้วเอาไปเฮ็ดนำ ถ้าพวกเจ้าบ่อยากฉิบหายนั่น จักว่าล่ะ พวกเจ้าก็ฉิบหายตั๊ว มันบ่ต่ำกว่าแสนเด้ แต่ละงานศพ งานศพนี่ มันว่าล่ะ ทุกข์ก็เป็นบ่ต่ำกว่าแสนซุมื้อนี้ เขาก็สิเว้า โอ้ย ยิ่งพวกว่า อสม. หรือว่าพวกกัน จัดทีมให้เลยเด้ ค่าเต็นท์ชุดนี้เท่านั้นหมื่น แม่นบ่ล่ะ ชุดค่าเต็นท์ ชุดแต่งศพ หรือแต่งงาน แต่งหน้างานให้นั่นน่ะ แต่งดอกไม้พวงหรีดแบบนั้นแบบนี้ จัดโต๊ะจัดเต๊ะให้ แต่งให้เลย ชุดเหล้า ชุดยาอาหาร แม่นบ่ พวกนี้เป็นพวกประกาศ อันความดี เนาะ ความดีประกาศบ่โดนดอก บ่เกิน 30 นาทีก็เซาอยู่ แต่ถ้าประกาศความเลว แม่มึง 10 ปีสิได้เผาบ่ มันหลาย ซั่นแหล้ว บอกให้ว่ามันสิ้นเปลือง แล้วก็ทำให้ตัวเองเป็นทุกข์ และเป็นหนี้ เป็นหนี้ก็เป็นทุกข์นั่นแหละ คนตายแล้วสิไปมีอิหยังกับร่างกายศพนั้นๆ มันขึ้นอยู่กับที่เขากระทำไว้แล้ว ตอนที่ยังมีชีวิตอยู่ เริ่มต้นตั้งแต่เป็นเด็กน้อยพู้นล่ะ เริ่มต้นตั้งแต่เกิดขึ้นมาจนว่าฮอดเฒ่าตาย ตายแล้วก็จบกันแล้ว จิตสุดท้ายไปทางใด ความคิดคิดถึงหม่องใด มีอารมณ์ใดก็เป็นไปตามนั้น เกิดเลย ไปเลย นั่นแหล้ว ชรามรณะ โสกปริเทวทุกข์นี่คือตายแล้วปุ๊บมันก็ไปหม่องใหม่โลดเด้นั่นน่ะ มันบ่ได้อยู่นำศพอันนั้นเด้ ที่พวกเฮาเคยฮู้เคยเห็นว่าวิญญาณอิหยังที่ว่าไห้นำศพมั่ง นั่งเฝ้ามั่ง อันนั้นนี่มันบ่แม่น เป็นความคิดผิด เป็นความเห็นผิดเบิดนั่นแหละ จั่งซั้นแหละ จะพากันเอาไว้โดน ถ้าเอาไว้โดนก็เสียเงินหลายแหล้ว ลองเบิ่งแหมวะ เนาะ ง่าย เป็นไปได้ ตายปุ๊บ เอามาเผาโลด อันนี้เฮ็ดให้เบิ่งเป็นตัวอย่างแล้วเด้นี่ เฮ็ดให้เบิ่งแล้ว พุ้น ตายอยู่โรงพยาบาล ทางนี้จัดนั่น จัดอันเตาเผา จัดเตาเผา ถ่านใส่หรือยัง เรียบร้อยแล้ว เอาออกมาบัดนี้แล้วแล้ว ถ่านใส่แล้ว นั่นนี่ใส่แล้ว เอาออกมา หามลงรถ มันก็ขึ้นใส่เตาถ่านโลดเด้ จูดเลย บ่ได้สวดยาก เพราะว่าเขาสวดเอาเอง แต่เขาบ่ทันได้ตายพุ้น จักบ่ล่ะ สวดหรือบ่สวดตัวนั้น ก็เป็นการสั่งสมอยู่ดอก ความจริง ความหมายแท้จริงก็คืออยู่ที่จิตสุดท้าย หมายถึงความคิดสุดท้ายของเขา เขาสิปล่อยวางหรือบ่ปล่อยวาง หรือเขาสินึกถึงบทสวดมนต์บทใดบทหนึ่ง ตายปุ๊บ มันออก จิตออกจากร่าง ไปสู่สวรรค์เลย นึกถึงพระพุทธเจ้าไปสู่สวรรค์เลย ทรงฌานเจริญฌาน อ่อนหรือแก่ก็ตาม ก็ไปสู่พรหมโลกไปเลย ผู้ตายในลมหายใจก็สู่สุทธาวาสไปเลย ผู้ปล่อยวางได้แล้วก็นิพพานอรหันต์ไปเลย จบไปเลย บ่ได้เกี่ยวกันกับอันญาณ บ่ได้บุญตอนมาฟังพระสวดนั่นนี่ แม่นบ่ล่ะ จื่อไว้ ตัวญาณเฮ็ดบ่ถืกวันนี้ สิเผาให้ดอก บ่เอาเงินดอก มีแต่เอาให้ซ้ำ งานศพใดอยู่แถวนี้ ว่าแต่อันมาบอกเฮา มีแต่เอาเงินไปให้เฮาหั่น บ่ไปสวดเอาเงินไผเด้ แม่นบ่ล่ะ มาขอพระเอาให้ ให้เงินไปพร้อม ไปร่วมงานศพกับเขา พอเป็นสันติหรือผูกความเป็นมิตรกันไว้ซื่อๆ เด้ อันนั้น มันบ่ได้อันบุญนำอันคนตายเด้ รู้จักบ่ล่ะ มันบ่อันนั้นเด้ เพียงแต่ว่ามันเฮ็ดเพื่อเป็นการผูกมิตร เพื่อให้เกิดความอยู่ร่วมกันโดยความสงบสุขนั่นแหละ นั่นแหละ พวกเจ้าสิสวด 100 ปีก็ซ่าง มันบ่ได้ขึ้นอยู่กับพวกไปสวดให้เด้ มันขึ้นอยู่กับเขากระทำกรรมอันใดไว้ ไม่ว่าบุญหรือบาป ในขณะที่มีชีวิตอยู่ บัดนี้สำคัญ ความคิดถึงสุดท้าย จิตสุดท้าย เจ้าสินึกถึงบุญหรือบาปเท่านั้น เจ้าสิเป็นไปตามนั้น แต่ว่าบุคคลผู้ใดฝึกหัดดีแล้ว โสดา สกิทาคา อนาคา หรืออรหันต์ ก็เป็นไปตามที่เขาเจ้าเฮ็ดเอาไว้ ตอนที่ยังมีชีวิตอยู่ ไม่ใช่หลังจากเสียชีวิต อยากว่าล่ะ หลังจากเสียชีวิตแล้วนี่ เนี่ย เขาเจ้าเว้าศัพท์ว่าคนตายขายคนเป็น ก็คนเป็นน่ะ บ่จักทีบจักแดนหยัง มันตายแล้วมันก็สิไปมีหยัง บ่ได้ต่างจากกบจากเขียดตั๊ว แม่นบ่ล่ะ ตอนเป็นคันบ่ย้านเนาะ บัดตอนตายก็ย้านผีตัดสินโลด ผีผู้นั้นผีผู้นี้โลด บัดผีเป็ดผีไก่ผีปลาดุก อยู่ในท้องเจ้าของบักหลายกัน คือบ่ย้านเนาะ ผีงัวผีควายคือแย่งปันกันกิน แบ่งพูดกันอยู่เนาะ แม่นบ่ซั่น นั่นแหล้ว ผีหมาก็ว่าย้านรถชนหมาตายพุ้น ถ้าคนตายอยู่หั่น โอ้ มันจื่อโลดเด้ จำเอาโลด โอ้ย ผีนั่นผีนี่ว่าไปเด้ แหละ ที่พูดถึงครั้งพุทธกาล อนาถปิณฑิกะเศรษฐีป่วย บ่ได้มานิมนต์พระตอนตายเด้ นิมนต์ตอนเพิ่นยังมีชีวิตนอนอยู่นั่นแหละ นิมนต์มา องค์นั้นมาเทศน์ให้ฟัง องค์นี้มาเทศน์ให้ฟัง ก็บรรลุโสดาบันไป จั่งซั้นแหล้ว ตายแล้วก็เอาไปเผาโลดเด้ล่ะ ถิ่มเลยเด้ล่ะ บ่ได้มาสวดหลายๆ มื้อหลายๆ คืนเด้ อันนั้นเขาเป็นเศรษฐีส่ำตั่ว เขาเฮ็ดไว้แล้ว เพิ่นเฮ็ดไว้แล้ว อนาถปิณฑิกะเศรษฐีเฮ็ดไว้แล้ว เริ่มต้นแล้วก็สร้างวัดเชตวัน แม่นบ่ล่ะ เพิ่นมีพระรัตนตรัยเป็นที่พึ่งแล้ว สร้างวัดเชตวันพร้อม บำรุงหมู่ภิกษุสงฆ์สามเณร ตลอดทั้งสมณะชีพราหมณ์ทั้งหลายทั้งหมด เฮ็ดมาเรื่อยๆ อุปัฏฐากอุปถัมภ์ ให้ทาน การกุศลบ่เคยขาด พุ้น อันนั้นแล้ว ขนาดนั้นจิตสุดท้ายยังกังวล เห็นบ่น่ะ ก่อนที่นั่นน่ะ ยังมีความเร่าร้อนและกังวลหืดๆ หอบๆ อยู่หั่นแหละ เพราะว่าบ่ฝึกภาวนา รู้จักบ่ล่ะ ได้ตอนที่ขาดใจตายเด้ บ่แม่นได้มาเลยตั้งแต่ทีแรก กูบอกให้ เรื่องอนาถปิณฑิกะเศรษฐีเป็นพระโสดาบันนี่ เข้าใจบ่นี่ ตอนจิตใจขาดพี้ แต่ว่าในเขาเจ้าเขียนบันทึกมาไว้จั่งซั้น แต่ว่าความจริงเฮาสิเว้าให้ฟังอยู่เดี๋ยวนี้ กระวนกระวายเร่าร้อน อยากเห็นแต่พระพุทธเจ้านั่น พระสารีบุตรเป็นผู้ไปแสดง เข้าใจบ่ แต่ว่าเฮาเห็นในซีรีส์พระพุทธเจ้าไปแสดงเอง พระสารีบุตรเป็นผู้ไปแสดงธรรมให้ฟัง แต่พระพุทธเจ้าทรงพระญาณบอกทางให้ เป็นพุทธนิมิตต่างหาก พู้นจูงไปทางดุสิตพู้น รู้จักบ่ล่ะ พู้น เพิ่นไปอยู่พู้น ไปอยู่ดุสิตพู้น บ่ไปเป็นดาวดึงส์ดอก คนทำประโยชน์เพื่อบุคคลผู้อื่นได้ รู้จักบ่ เหมือนกันกับนางวิสาขา แล้วเขาว่าอยู่หั่น ดุสิต จั่งซั้นแหละ ว่าเพิ่นมาเล่นหม่องต่ำกว่าก็ได้ตั๊ว สิไปยากหยังเนาะ ทางเทื่อเฮาก็ไปเห็นอาบน้ำอยู่สระอโนดาตนั่นเด้ เฮาก็สิมาบ่ได้บ่ นั่นแหละ นั่นคือในสมัยโบราณในพุทธกาล เป็นนิมนต์พระสงฆ์องค์เจ้ามาเทศน์ให้ฟัง ถ้าสิเว้าเรื่องสมัยนั้นเทศน์ก็ว่าอยู่ดอกว่ากุศลธรรมา กุศลธรรมา หรือเทศน์เรื่องต่างๆ แต่ว่ามันเป็นภาษานั้น ภาษาเฮาก็คือเว้าให้ฟังอยู่เดี๋ยวนี้ เนี่ย บ่ว่าบุญบ่ว่าบาป เฮ็ดไว้ตอนมีชีวิตอยู่ นี่ภาษาเฮาเว้าอยู่เดี๋ยวนี้ แต่ว่าเฮามันต้องได้แปล นั่นมันเป็นภาษาต่างประเทศ จักบ่ล่ะ บาลีนั่นน่ะ มคธนั่นน่ะ นั่นแหละ นี่ตัวอย่างหนึ่ง ตัวอย่างสอง ธัมมิกะอุบาสก แต่ว่าล่ะ ตัวอย่างสอง นิมนต์พระในวัดมาเทศน์ให้ฟังซุมื้อซุมื้อ เห็นบ่ล่ะ ก่อนที่สิตาย อนาถปิณฑิกะเศรษฐีตายแล้วก็เอาไปเผาเลย บ่ได้เอาไว้ เข้าใจบ่ล่ะ นี่หนึ่ง ธัมมิกะอุบาสกผู้ที่สอง เขาเจ้าก็มักตักบาตรหรืออุปัฏฐากอุปถัมภ์ในพุทธศาสนามาตลอดนั่นแหละ ธัมมิกะก็ดี ลาวป่วยในระหว่าง 6-7 มื้อก่อนที่สิตาย นิมนต์พระมาแสดงธรรมให้ฟังซุมื้อซุมื้อเด้ มื้อสุดท้าย มื้อที่สิตายนั่นน่ะ พระมาแล้ว พระเพิ่นก็แสดงธรรมไป แสดงธรรมไป คตินิมิตมันเกิด ทางไปนิมิตคือภาพสวรรค์ต่างๆ มันปรากฏ ตลอดทั้งหมู่เทพเทวดาอินทร์พรหมทั้งหลาย เชิญชวนพวกผู้สาว พี่มาอยู่กับหนู กวักมือเอาเด้ แต่ว่าในขณะนั้น พระก็แสดงธรรม จิตเพิ่นก็คือมันสงบอยู่ในธรรมแล้ว มันมีความละเอียดพอก็เห็นสวรรค์หกชั้นเลย เรียงหลากสากเลยนะ เรียงหลากสากเลย เป็นรถทิพย์มั่ง เป็นเรือทิพย์มั่ง คล้ายกับเรือหงส์มั่ง ต่างๆ นะ พระก็แสดงธรรมไป แสดงธรรมไป นอนฟังเด้ คนป่วย คนป่วยนอนฟังธรรมก็ได้ จักบ่ล่ะ ผู้ พุทธเจ้าอนุญาตให้แสดงให้ฟังธรรมได้ ให้แสดงธรรมได้ บ่แม่นฟังธรรมได้ แสดงได้ พิเศษคือป่วย ทางนี้ก็เอิ้นว่า คุณพี่มาอยู่กับหนู เห็นบ่ ทางนั้นก็ท่านพ่อ คุณพ่อมาอยู่กับพวกกับผม เพิ่นก็ยกมือขึ้นล่ะ เดี๋ยว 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 คำว่าเดี๋ยว เดี๋ยว เดี๋ยว หมายถึงว่าอยากฟังธรรมจบก่อนจั่งสิไป ทางลูกชายลูกสาวหุ้ม โอ้ย ตายแล้ว ไปนิมนต์พระคุณเจ้า คุณพ่อบอกว่า ให้พอก่อน ให้พอก่อน หยุดก่อน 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 นั่น พระเพิ่นก็ไปล่ะ บอกเพิ่นเซา เพิ่นก็ขึ้นเมือแล้วเด้ บ่ได้เอาซองดอก บัดนี้ทาง คือเพิ่นคุยกันกับเทวดาทั้งหกชั้นรวมกัน พอตะมืนตาขึ้น เอ้า พระไปไสเบิดแล้ว เอ้า ก็พ่อโทรบอกว่าหยุดก่อน หยุดก่อน เดี๋ยว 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 เอ้า ก็บอกเพิ่น เพิ่นก็กลับวัดแล้วตั๊วปานนี้ บ่แม่นแบบนั้น ก็อธิบายให้ฟัง บ่แม่นบอกพระให้เซาแสดงธรรมเด้ พู้นบอกว่า บอกผู้เทวดาทั้งหลายเหล่านั้น ทั้งหกชั้น บอกว่า เดี๋ยว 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 หยุดก่อน หยุดก่อน อย่าพึ่ง ให้ฟังธรรมพระคุณเจ้านี่จบก่อนจั่งสิไป ไปนิมนต์พระมา มาเที่ยวที่สองอีก ในมื้อสุดท้ายสิตาย พระก็มาอีก ก็แสดงธรรมอีก พวกนั้นก็มาอีกคือกัน แบบเก่านั่นแหละ หยุด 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 อย่าพึ่ง อย่าพึ่ง เดี๋ยว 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 เซาก่อน เซาก่อน หยุดก่อน พระก็หยุดตั๊ว พูด แบบเดียวกันนั่นแหละ เมื่อขึ้น เอ้า พระเพิ่นไปไสเบิดแล้ว โอ้ พ่อกูนี่เป็นบ้าแล้วเนาะ บัดนี้เนาะ ปานนั้นว่าเข้าวัดฟังธรรม ทำบุญกุศลบ่มีขาด แต่ว่ามาวิปลาสตอนสุดท้าย เป็นจั่งใดเนาะ ลูกก็กังวลใจ ไปเอิ้นพระมาอีก ไปนิมนต์เพิ่นมาอีก ทั้งลูกพวกหนึ่งก็ไป แต่ลูกผู้อันใกล้ชิดพ่อเว้าอยู่นี่ พ่อก็อธิบายแบบเก่านั่นแหละ ผู้นั้นก็ไปนิมนต์พระในวัดนั่นนะ ผู้นี้ก็อธิบาย คือเป็นแนวนี้เด้ลูก ผู้พ่อก็อธิบาย สวรรค์ชั้นจาตุม ชั้นดาวดึงส์ ชั้นยามา ชั้นดุสิต นิมมาน ชั้นปรนิมมานนี่ ผู้นี้มีรถทิพย์ เป็นรถทิพย์ ผู้นี้เป็นเรือหงส์เด้ ผู้นี้เป็นรถทิพย์แบบนี้ บอกลักษณะ อันนามันเป็นหงอนอยู่นั่น เอาดอกไม้มา เลยเอาพวงมาลัยมา นั่น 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 ถ้าลูกบ่เชื่อโยนไป ตรงนั้นแหละ ซั่น โยนไปซื่อๆ มันก็ไปห้อยเกาะขอรออยู่กับหงอนรถของสวรรค์ชั้นดาวดึงส์ นั่น เห็นบ่ หั่น ทั้งตายซ้ำ พระมาฮอดพอดี ตายแล้ว จั่งซั่นแล้ว ตายแล้ว เลยไปแค่ดาวดึงส์ แทนที่สิไปบักสูง เข้าใจบ่ล่ะ แทนที่สิไปฮอดปรนิมพุ้น ชั้นหกพุ้น จั่งซั่นแหละ นี่เขาเจ้า พวกนี้เป็นหยังคือบ่ได้ไปสูง พวกนี้คือบ่ไปพรหม เขาเจ้าก็ภาวนาอยู่ดอก แต่ว่าบ่จากการทรงฌานเจริญฌาน หรืออานาปานสติ เขาเจ้าบ่สนิท พวกนี้อาจสิมีอยู่ แต่ว่าบ่ชิน อาศัยการฟังกับอาศัยการให้ทาน ทำความดีอย่างอื่นนะ เลยไปหมู่สวรรค์จากหกชั้นลงมา ลักษณะนั้น พระมาฮอดน่ะ เอ้า คุณพ่อธรรมิกะเป็นจั่งใด ตายแล้วพระคุณเจ้า ตายแล้ว มื้ออื่นก็เอาไปเผาเด้อ บ่ได้ไปสวดคนตายเด้ สวดคนเป็น อยากบ่นี่ บ้านเฮาว่าสวด บ่ได้แสดงธรรมให้คนตายฟังเด้ คนเป็นได้ฟังสากลากอยู่เดี๋ยวนี้ เข้าใจบ่นี่ เดียวกัน นั่นแหละ นี่คือตัวอย่างในครั้งพุทธกาลมีอยู่ ยามมื้อเช้ามาก็หามเอาเหยาะเอาเหยาะไปก็ คนมีเงินแหน่ก็ได้เผา จักบ่ล่ะ คนบ่มีเงินก็ถิ่มป่าช้าผีดิบ จักบ่ ป่าช้าผีดิบ คือนางสิริมานั่นแหละ ป่าช้าผีดิบ พุทธเจ้าเพิ่นสิแสดงธรรม นั่นแหละ อาจจะเป็นจุดประกายหรือต้นกำเนิดของการสวดศพก็เลย นางสิริมา ได้รับจ้างเป็นเมียเศรษฐีเพื่อให้นางหยังล่ะ ลืมชื่อแล้ว คุณสุตตาบ่ คือนางอุตราแม่นนี่นะ นางหยัง นางอุตราเนาะ นางอุตราจ้างไปเป็นเมียเศรษฐี 15 มื้อพุ้นล่ะ นาดลาวทำกรรมหนักๆ เอา ลาวก็เป็นโสเภณี ผัวลาวบ่ต้องอึด บ่ เยอะแยะ แม่นบ่ล่ะ ไปเว้าเรื่องผิดศีล บ่มีศีลจักข้อดอก ไปเว้าเรื่องนั้น ก็โสเภณี ก็หาเงินกับการแบบนั้น กับการไล่ลำ กับการเล่ห์เหลี่ยม กับหลายๆ อย่าง ตลอดทั้งเขาเลยจ้างเป็นหมื่นกหาปณะพุ้นล่ะไป จ้างมาเป็นเมียชั่วคราว มาทำหน้าที่แทนผัว ผัวอันนางอันอุตตราบ่ นั่นแหละ เอามาจ้างมาทำหน้าที่แทนเมีย เมียนี่ขอเวลา ได้ทำบุญทำทานกับพุทธศาสนานะ จนพุ้นล่ะ ถ้าสิเว้าโดยประวัติก็คือนางอันนี้ ลาวสิมี ผู้ใดอยากนอนนำลาวน่ะ ก็ต้องมีเงิน 1,000 กหาปณะ จั่งได้นอนนำต่อคืน ว่า ก็ขายโตเนาะ ก็จั่งซั้น โสเภณี บัดนี้มานี่ ต่อมาก็ได้มา อันนั้นอันนี้ก็นั่นแหละ มันสิยาววะ ก็สิเว้าเรื่องราว เอาต้มน้ำร้อนๆ ไปลวกน่ะ นางอุตรา จนว่าเขาทุบตี จนว่าได้ยินฟังธรรมพระพุทธเจ้า เมื่อพระพุทธเจ้าอโหสิให้ นางอุตราก็อโหสิให้ มันเป็นกุศโลบาย สุดท้ายแล้ว หลังจากลาวฟังธรรมของพระพุทธเจ้า ลาวเลยบรรลุพระโสดาบัน นั่นเห็นบ่ บรรลุโสดาบันก่อนเด้ แต่ว่าก็เบิดค่าจ้างกันพอดี เบิดสัญญา ก็เลยกลับไปพุ้น ไปอยู่ในซ่อง หลังจากบรรลุธรรมโสดาบันแล้ว นี่บรรลุก่อน 7 มื้อสิตายนี่ มันบรรลุแล้ว กลับไปก็บ่เฮ็ดคือเก่า บ่เฮ็ดอาชีพเก่าเด้ เลิกเลย เป็นผู้มีศีลบริสุทธิ์ดีแล้วไป แต่ลาวก็ป่วยพร้อมนี่ นั่นแหละ พระพากันไปบิณฑบาตอยู่ในซ่องหญิงนางโลมนั่นแหละ ขนาดลาวป่วยเด้นี่ ก็ยังงามขนาดนั้น เลยมีพระภิกษุองค์หนึ่ง โอ้ย มักหลายใจสิขาด จนกินบ่ได้นอนบ่หลับ จนจะป่วยพุ้นล่ะ พระองค์นั้น พระองค์ที่ว่านั่นน่ะ จะออกตระเวนว่าสิไปบิณฑบาตตรงนั้น มักหลาย ไปขอสึกพุ้นเด้ เขาเจ้าก็รั้งไว้อยู่ บ่ให้ นั่นแหละ โอ้ย ขนาดนั้น เขาเจ้าว่าป่วยนี่ก็ยังงามปานนี้ โอ้ย ตายแล้ว กูกินบ่ได้นอนบ่หลับ คิดฮอดอยู่หั่น เขาเคยเป็นผัวเมียกันมาก่อนนั่นแหละ แต่สิเว้าเรื่องหนึ่งก็ดี อีกอย่างหนึ่ง ภิกษุองค์นั้นในสมัยครั้งพุทธกาล กาลเข้าไปในสมัยพระพุทธเจ้ากัสสปะ ภิกษุองค์นั้นเคยเกิดเป็นปลาดุก จักว่าล่ะ ภิกษุมักนางอันนี้ เคยเกิดเป็นปลาดุก มีพระสงฆ์บวชใหม่ผู้หนึ่ง คือพยายามท่องจำคำสอนพุทธเจ้า คือท่องจำบทกุศลานี่แหละ ไปอยู่ท้ายเรือหมู่ก็นั่งเอาหนังสือมาท่อง กุศลาธัมมา กุศลาธัมมา อัพยากตาธัมมา ปลาดุกตัวนั้นลอยตีขนาบกลางเรือไป จักว่า ไปจนว่าฮอดหม่องจอดปุ๊บ พอดีคนหาปลาเด็กน้อยนะ เขาออกส่องสัก แต่คือได้ยินเสียงของภิกษุอีกองค์หนึ่งท่องบทกุศลานั่นนะ พอดีเสียบจุ๊บตายซ้ำ โดยจิตสุดท้ายที่เขาได้ฟังธรรม ที่ได้ฟังธรรมนั่นน่ะ เลยไปเกิดอยู่สวรรค์ดาวดึงส์ว่าซั่น ซั่นตั๊ว จั่งกลับลงมาเกิดเป็นภิกษุอันนี้ แต่ว่าด้วยความกตัญญู อยากสึก อยากได้เมีย อยากได้นางอันนี้แหละ ขนาดป่วยยังงามปานนี้ กินบ่ได้นอนบ่หลับ ฮอดมื้อที่ 7 ลาวก็ตาย นางสิริมา แม่นบ่ ตาย พุทธเจ้าบอกว่า บ่ให้ฝัง บ่ให้เผา ให้เอาไว้ป่าช้าผีดิบ คือหม่องถิ่มศพเป็นๆ นั่นแหละ อยากให้อยู่ไว้จัก 5 มื้อ นั่น เอาไว้ 5 มื้อเด้อ แต่จิตสุดท้ายก่อนตายของนางสิริมานี่ ได้โสดาบันนั่นดอก ตามความเข้าใจเฮา ลาวได้โสดาบัน ตอนฟังธรรมพระพุทธเจ้า หลังจากนั้นลาวทำความเพียรต่อ บาดสิตาย ลาวไปอนาคามี หรืออรหันต์เลยพุ้นล่ะ จักบ่ล่ะบัด มีต่างหาก ก็บ่กลับมาอีกดอก นั่นแหละ โสเภณีบรรลุธรรมก็เลย ทีนี้เรื่องมีพูดถึงว่าความสำคัญมันอยู่ตอนที่มีชีวิตอยู่ แม้นชั่วขณะแค่ 7 วันก็สามารถที่สิเข้าถึง อริยะเจ้า โสดา สกิทาคา อนาคา จนถึงอรหันต์ได้ จักบ่นี่ ขึ้นอยู่กับก่อนเฮาที่สิตายนี่ บ่แม่นตอนตายจั่งได้บุญ สิเอามาเทียบให้ฟังอยู่เดี๋ยวนี้ เอาไว้ 5 มื้อ ศพมันก็เน่าขึ้นอืด น้ำหนองหนอง ไหลออก หนอนก็เจาะออกจากฮูดัง จากปาก ออกจากหู ตามันก็ดูนปูดขึ้น หน้าท้อง หน้าท้องอิหยัง มันก็เน่า มันก็เปื่อย แม่นบ่ หนอนก็เจาะออกสิ ถืกแทะ ถืกหยังออกแน่ ก็เห็นโครงกระดูกแน่ เห็นหม่องมันเน่า มันเหม็นแน่ แม่นบ่ล่ะ จั่งซั้นแหล้ว ตาก็ดูนออกมาข้างหนึ่งก็ออกไปแล้ว โบไปแล้ว จักอิหยังกิน จั่งซี้ล่ะ ทิ้งไว้หั้น พุทธเจ้าก็ประชุม เอิ้นหมู่ภิกษุสงฆ์ทั้งหลายมา พวกคหบดีทั้งหลาย แม้กระทั่งพระราชา มาทำการว่าสิมาเบิ่งศพนางสิริมานี่ เอิ้นภิกษุองค์นั้นมา มานี่ ไปนั่งอยู่ใกล้ๆ นั่นแหละ บ่ให้นั่งเหนือลมเด้ แต่บ่เหนือมันก็เหม็นเด้ มันใกล้ปานนั้น แม่นบ่ล่ะ แถมซ้ำให้ไปนั่งอยู่ใต้ลมซากศพอันนั้นน่ะ พระพุทธเจ้าก็แสดงซะก่อน ตะกี้นางนี่มีราคาเท่าใด มีราคาถึง 1,000 กหาปณะ แต่ว่าตอนนี้เป็นของเราตถาคตแล้ว สิขายให้ 500 เอาบ่ ก็บ่เอาอีก ลดลงมาจนบาทหนึ่งก็บ่เอาอีก เหลือ 1 กหาปณะก็บ่เอาอีก จ้างให้เอาจนว่าฮอดราคาหมื่นก็บ่มีไผเอาอีก นั่นซั่นแล้ว จักบ่ภิกษุองค์นั้นนั่งเหม็นอยู่ว่าซั่น สิตายแล้ว ก็พิจารณาในหั้นแหล้ว บัดนี้ นั่นแหละ ตายแล้วมีหยังเป็นหยัง เพิ่นจึงแสดงเกี่ยวกับว่า คนเฮานั่นน่ะ กุศลธรรมทั้งหลาย อันเฮาสั่งสมไว้แล้วในขณะที่มีชีวิตอยู่ แม้กระทั่งเริ่มต้นแต่ปุเรภพชาติ อันนี้คือสิ่งที่เป็นกุศล มีการให้ทาน มีการรักษาศีล สวดมนต์ภาวนา มันก็แสดงไป และอันนี้คืออกุศล ความคิดที่บ่ดี ปล้นจี้ฆ่า ข่มขืน ข่มเหง โกหกผู้นั้นผู้นี้ ชิงทรัพย์สิน ตลอดทั้งเครื่องดองของมึนเมา ก็เลยเอิ้นกุศลธรรมา อกุศลธรรมา อัพยากตธรรมา สิ่งนี้ที่ทุกคนทั้งหลายได้วางจิตเป็นกลางได้ ย่อมพิจารณาซึ่งอันนี้เป็นกุศล อันนี้เป็นอกุศล ถ้าวางจิตเป็นกลางได้มันก็พ้นนะ คนเฮามีชีวิตจากสุขก็ช่างนี่ สุขายะเวทนายะสัมปยุตตาธัมมา ทุกขายะเวทนายะสัมปยุตตาธัมมา ทุกขมสุขายะเวทนายะสัมปยุตตาธัมมา สุขหรือทุกข์ขึ้นอยู่กับการวางจิตเด้อ ก็เทศน์ไป พวกเฮาก็ว่าสวดอภิธรรม แม่นบ่ มันก็เทศน์ไป เทศน์ไป เทศน์จบพระองค์นั้นก็บรรลุอรหันต์ เดี๋ยวว่าล่ะ เพิ่นจั่งบอกตะกี้ พวกเจ้าเคยเป็นผัวเป็นเมียกัน สร้างอกุศลกรรมมาร่วมกัน เจ้าน่ะไปเกิดเป็นเดรัจฉาน อันนี้มาเกิดเป็นนางโสเภณีแบบนี้แบบนี้ ว่าไป จั่งความสลดสังเวชได้เกิดขึ้น พระองค์นั้นก็บรรลุอรหันต์ตั๊ว พระปลาดุก จักว่าล่ะ จั่งซั้น ส่วนนางอันนี้ โอ้ย เพิ่นไปเลยเด้นั่น จักว่าอรหันต์ แม่นบ่ซั้น เพิ่นได้ตอนเพิ่นสิตายใจสิขาด เพิ่น ก่อนใจสิขาด เพิ่นฟังธรรมของพระพุทธเจ้า เพิ่นใคร่ครวญมาตลอด ที่เพิ่นป่วยมาเรื่อยๆ จนใจสิขาด ไปเลย อยู่ในลมหายใจ ตายซ้ำ จั่งซั้นตั๊ว ก็เลยว่าอย่างน้อยมันก็อนาคามีล่ะนา จั่งซั้นแล้ว จึงบอก นั่นแหละ เหตุแห่งการสวดกุศลธรรมาอิหยัง ที่ซุมื้อนี้เอามาสวดอภิธรรม ไปตั้งไว้ 7 มื้อ 8 มื้อ 10 มื้อ 9 มื้อ มึง แต่คนมีเงินก็เบิดหลายล้านอยู่แล้วเนาะ แม่นบ่ซั้น แต่คนบ่มีเงินก็เป็นหนี้หลายแสนอยู่แล้ว ลองเบิ่งซะนา นั่นแหละ สมัยครั้งพุทธกาลก็มี มันบ่ได้เฮ็ดแบบนี้ เบิ่งบัดนี้ บัดนี้ นี่คือเว้าให้ฟังคร่าวๆ สามเรื่องแล้วแม่นบ่ อนาถปิณฑิกะ แล้วก็สิริมา แล้วก็ธัมมิกะอุบาสก นี่สามศพแล้วนี่ หลังจากนั้น บัดนี้ นั่นถึงบอกว่า บุญหรือบาป สร้างไว้แต่ตอนที่มีชีวิตอยู่ บ่แม่นว่ามาได้ตอนเอาไปสวดอยู่เฮือน บ่แม่นนิมนต์พระไปสวดอยู่เฮือน 3 มื้อ 7 มื้อ เท่านั้นมื้อเท่านี้ พวกเจ้าเป็นหนี้เท่าใดแสน แม่นบ่ล่ะ เป็นหนี้เพราะว่าศพนี่ พวกเจ้าพากันบ่กล้าตัดสินใจเอง เพราะพวกเจ้าบ่มีความรู้เอง บ่รู้แจ้งเห็นจริงตามความเป็นจริงเอง พวกเจ้าบ่ฟังพระผู้เพิ่นรู้บอกเอง พวกเจ้าก็ คล้อยตามกัน คือว่าล่ะ ไทบ้านเขาเฮ็ด โอ้ย ปู่ย่าตายาย พ่อแม่แบบนั้นแบบนี้ ย่าถ่านพ่อถ่าน ว่าไป ก็แม่น พ่อถ่านมันเป็นเจ้าของถ่านอยู่แล้วล่ะ บ่ได้เชื่อผู้รู้ บ่ได้เชื่อพระพุทธเจ้า เห็นบ่ล่ะ ซั่น เชื่อแต่กันเอง ดังนั้น ต่อมา ประเพณีในพวกบ้านเฮาซุมื้อ ภาคอีสานหรือภาคใดก็แล้วแต่ในประเทศไทย บาดนี้ทำบุญแจกข้าวหา ทางภาคอีสานว่า แม่นบ่ล่ะ พวกคนภาคกลางว่าทำบุญ 100 วัน ทำบุญอันนั้นอันนี้ แล้วแต่เป็นโอกาส แม่นบ่ซั่น ภาคอีสานนี่ทำบุญแจกข้าวหา ห่าลางคน 10 ปีจั่งทำ แม่นบ่ 20 ปีจั่งทำ บางพวกก็ 5 ปี 6 ปีจั่งทำ ในช่วงระหว่างนี่บ่ทำเด้ ช่วงระหว่างจากเขาตายไปแล้วนี่ จักวันนี้ ไปฮอดพุ้นล่ะ ฮอด 5 ปีหรือ 10 ปีจึงทำ ทำทีเดียวแล้วแล้วเลยเด้ แล้วเข้าใจว่าแล้วแล้ว เข้าใจว่าได้บุญแล้วเนาะ ตอนทำจั่งซั้นนี่ก็เป็นหนี้อีก จักบ่ล่ะ ตกลงกันความนั้นความนี้ พี่น้องก็ผิดเถียงกัน มึงได้มูลหลาย กูบ่ได้ส่ำมึง แนวนั้นแนวนี้ โอ้ย มันสิเป็นบุญหาแม่มึงบ่แนวนั้น แล้วอีกอย่างหนึ่ง ระยะเวลาจากตายนี่ไปหา 5 ปีหรือ 10 ปีจั่งทำ หาเขาไปเป็นเปรตอดอยากหิวโหย เจ้าบ่ทำให้เขาบ่ตอนนั้น แล้วขณะไปตกลงกันว่าสิทำในขณะนั้นแล้ว เหล้ามาทีหนึ่ง ตัดสติ ตัดปัญญา ตัดบุญกุศลออกเบิด เหลือแต่อกุศลล้วนๆ ผิดถกเถียงกัน ฆ่างัว ฆ่าควาย จ้างหนัง จ้างหมอลำ มหรสพครบงาน นั่นแหละเอิ้นว่าลงทุนซื้อนรก จักบ่ล่ะบาด หาลางคนว่าบวชจูงพ่อจูงแม่ หรือบวชทำบุญนี่ 5 มื้อ หรือ 3 มื้อ ก็แล้วแต่ เข้าใจว่าได้บุญเด้อ แล้วทำเท่านั้นแหละ แล้วไปเลยเด้บาดนี้ เบิ่งเด้อ มันสิได้หม่องใด หนึ่ง เหล้ามาตัดกำลังสติปัญญาและบุญกุศล ตัดออกแล้ว บ่มีหยังแล้ว จบ สอง ฆ่างัวฆ่าควายอีก เห็นบ่ สาม มหรสพครบงานอีก การจะเอาชีวิตผู้อื่นน่ะ มันเป็นแค่เหมือนกับการบูชายัญ เอาชีวิตผู้อื่นเพื่อทำให้พวกตนเองมีความสุข เป็นไปบ่ได้ แล้วก็ฆ่างัวฆ่าควายก็ผิดถกเถียงกัน ดีบ่ดีในงานก็ตีกันอีก กินเหล้าเมายาเข้ามา พวกลักซี้นก็ลัก พวกลักน้ำปลาก็ลัก พวกลักผงชูรสก็ลักเด้ ข้าวคั่วหัวหอม พวกฆ่าเขาก็ปาดเอาสันเอาตับเอานั่นเอานี่ไปพอแฮงแล้ว แม่นบ่ล่ะ บางพวกกินก้อยเดิกเนาะ พุ้นไปนึ่งข้าวให้หลวงพ่ออยู่ทั้งใน จั่งซั้นแหล้ว ซกเล็กซกเล็งไปล่ะ เอาฮ้อนๆ เด้อ เอาแต่แนวดีๆ เด้ ไปให้ คิด แล้วก็พวกบ่รู้จักพระวินัยก็เข้าใจว่า 6 ทุ่มขึ้นไปนั่นเป็นวันใหม่ว่าซั้น นั่นแหล้ว มันสิไปได้บุญห่ามันหยัง บ่จักหยังเด้นั่นน่ะ บ่จักอาบัติ บ่จักว่าอาหารรับได้หรือบ่รับได้ บ่รู้จัก นี่ ผลของการบ่ศึกษาพระวินัย จึงไม่เข้าใจพระธรรม จักบ่ล่ะ ผลแห่งการไม่ศึกษาพระวินัย จึงไม่เข้าใจพระธรรม ไม่ได้ธรรม ไม่ถึงธรรม ไม่บรรลุธรรม จั่งซั้นแหละ กิน เพราะว่ายังรุ่นเก่าพาเฮ็ด เห็นว่าซั่น เฮ็ดไปนั่นแหละ บ่รู้จักเด้ว่ามันเป็นอาบัติบ่บัติ บ่จัก ก็เห็นเขาเฮ็ดแนวนี้ นี่เห็นบ่ล่ะ พาถ่านพาเฮ็ด ถาดพาข้าวพาเฮ็ด เจ้าของถ่าน เจ้าของเตาถ่านพาเฮ็ด จั่งซั้นแหล้ว แล้วพวกว่าแจกข้าว 5 ปี 10 ปีจึงทำ ตอนที่หลังจากตายมันน่ะ บ่เคยทำบุญให้พ่อให้แม่เด้ ถ้าทำเทื่อเดียว สิกินหยังแต่ละมื้อนั่นเนาะ แต่เจ้าของยังกินซุมื้อ แม่นบ่ เจ้าของยังกินซุมื้อ ซุมื้อ เอาแล้ว แล้วเข้าใจว่าสิได้ บาดนี้ ฆ่างัวฆ่าควาย เบิดเท่าใด 500,000 2 600,000 เท่าใดก็ว่าไป จ้างหนังจ้างหมอลำ จ้างหนังมา คนก็ไปเพลิน ไปอิจฉาริษยาในหนังมั่ง ไปสูนในหนังมั่ง หนังโป๊หนังนั่นมา ไปมีราคะในหนังมั่ง ว่าซั่น บัดนี้หมอลำนี่ก็ตีกันมั่ง ผัวกับเมียว่าไปเอาบุญแจกข้าวคนนั้นคนนี้ เมามาก็เอาเงิน 20 บาทไปจ้างบายขาเขา ผิดกันตีกันนำหั่นก็มีเนาะ แม่นบ่ล่ะ มันสิเป็นบุญมาแต่ทางใด เจ้าภาพก็ยากทั้งสูนนำคน แม่นบ่ล่ะ เจ้าภาพก็ดี เวลาหาเหล้าวิสกี้ดีๆ อิหยังให้พวก อบต. นะ ท่านนายก แม่นว่าซั่น ท่านนายก ท่านรอง ซั่น ซั่น โอ้ย โคตรพ่อโคตรแม่สูเอ้ย เขามันบ่ได้บุญนำพวกนั้น พวกนั้นหาสแต็กแดกสูเบิด จักบ่ล่ะ พวกจั่งซั่น เว้าเรื่อง อบต. จักยามใดแม่งสิยุบเนาะ เอาไว้เฮ็ดหยัง บ่ได้มีประโยชน์หยัง เอาคนบ่มีความรู้การศึกษามาบริหาร คนบ่มีคุณธรรมมาบริหาร นั่นแหละ บ่จักหยัง หาแต่แนวสิกิน คิดว่าเจ้าของใหญ่ใส่บุ หมาสิแม่มึง จั่งซั้นล่ะ และเว้าให้ฟังว่า 5 ปี 10 ปี ยังทำบุญหาพ่อหาแม่เทื่อหนึ่ง และการกระทำทั้งหลายเหล่านั้น เขาบอกแจ้งๆ ว่าบ่เป็นบุญ เป็นตบะ ลงทุนซื้อนรกล้วนๆ ซื้อนรก ผู้เป็นเจ้าภาพได้นรกพร้อม ดีบ่ดีพ่อแม่ก็ตกนรกไปอยู่แล้ว แต่เก่าอยู่แล้วเนาะ ลูกก็ยังมาเอานรกใส่เจ้าของเข้าไปอีก มันผิดเถียงกันตั้งแต่เริ่มออกเงินน้อยออกเงินหลายไปเด้ มึงอยู่นำแม่ มึงได้มูล ว่าเด้ กูบ่ได้หยัง ว่าเด้ เนาะ มึงได้ 5 ไร่ กูได้ 3 ไร่ เอ้า มึงก็ยังเอาเงินไปส่วนนั้นเด้ซั่น มึงก็ยังได้ควายอยู่หลายโต เถียงกัน จั่งซั้นแหล้ว เป็นครอบครัวใหม่แล้ว เป็นคนละคนแล้วเด้ บ่แม่นพี่น้องออกจากท้องเดียวกันเด้บาดนี้ จักว่าล่ะ ซั่นแหละ มันแต่พี่น้องล่ะ ลูกพ่อแม่เดียวกันแล้วมันฆ่ากันคัก เข้าใจว่าล่ะ ฆ่ากันแย่งที่ดินนั่น นั่นแหละ นี่เว้าให้แต่ละคนเอานำไปคิด 5 ปี 10 ปีจึงทำบุญหาเทื่อหนึ่ง ก็บ่เป็นบุญอีกต่างหาก นี่คนมันห่างไกลความจริงนี่ บ่มาฟัง บัดนี้สมมุติว่าไปทาน บัดนี้แต่ละมื้อแต่ละเว็น บางที วันพระไปเทื่อหนึ่งเนาะ สแต็กแต่วันพระ อันบ่ วันอื่นบ่สแต็กบ่วะเนาะ วันพระไปเทื่อหนึ่ง ไปทาน เอา ข้าวน้ำซ้ำปลาหยังแล้วแต่ มีดอกไม้ของหอมไปจุดธูปเทียน ขอตะพึดตะพือไปอีกบัดนี้ มันบ่แม่นทานอันนั้นน่ะ มันบ่เป็นบุญพร้อม มันบ่ซั่น พวกมีข้าว บางมื้อบ่ได้มีเงินใส่ซอง บ่หยังน่ะ ก็ไปไหว้พระควักๆ ลองสาธุ เอาลูบหัวซะก่อน เอามือแปะๆๆๆ พร้อมเด้ เนาะ ลูบผม สาธุเด้อผู้ข้า คนทุกข์คนยากนี่เถิด นี่ถูกลอตเตอรี่แจ็คพอตไปได้บาด ให้ร่ำให้รวย ให้ถูกหวยสามตัวก็เอา สองตัวก็เอา คือมีแต่สิเอากับเอา บ่ให้มีโรคมีภัยไข้เจ็บ ให้ลูกหลานผู้ข้าเป็นนั่นเป็นนี่ โอ้ย สารพัด นั่น นานๆ ไปทีหนึ่งก็มีแต่ไปเอาแต่กองบาป เอาแต่กองความเร่าความร้อน ความกังวล แม่นบ่ล่ะ บัดถือว่าเป็นบุญงานกฐิน ผ้าป่า ผ้าเวท ผ้าหยังแล้วแต่ อันใส่ซองนั่นว่า 10 บาท 20 บาท หรือ 100 ก็ซ่าง ก็ขอตะบึดตะพืออีก ยังบ่ได้รู้จักว่าได้เป็นบุญเป็นบาปอีก แม่นบ่ล่ะ จั่งซั้นแหล้ว บางพวกบางหมู่บ้าน เอาล้อมาซุกมายู้ไป แล้วเอาบาตรใส่มั่ง บางพวกก็เอาบาตรห้อยคอเจ้าของเอง พวกคนนี่แหละ เข้าไปตามตะลุ่มตะลางเฮือนเขา 5 บาท 10 บาท อีห่ามึง มึงขี้ถี่ปานนี้บ่ มึงสิว่ามึงรวยล่ะเนาะ ว่าเด้ ทำบุญทำทานเขานี่เป็นหยัง ตึงด่าเขา คือธรรมดาบ่ ตึงเอาบาตรมาห้อยคอ ผิดเบิดด้วยประการทั้งปวง ผิดธรรมเบิด บ่เป็นไปตามความจริง สร้างบาปสร้างกรรมใส่เจ้าของ บ่จักหยัง บางพวกก็แห่เต้งตึง ตึงตึงเต้งเต้นไปนำมักย่องมักสองไปเนาะ ส่วนว่ามันเป็นบุญผะเหวด หรือบุญอันใดก็แล้วแต่ที่ใช้คำว่าบุญ มันบ่แม่น นั่นแหล้ว นี่ ให้ทุกคนนำไปคิด งานศพนั่นน่ะ เฮ็ดให้ผู้เป็นเจ้าภาพศพเป็นหนี้ 200,000 300,000 ก็มี มันบ่ได้เกี่ยวกันเลย ว่าถ้าบ่เฮ็ดแบบนั้นสิบ่ได้ไปสวรรค์ ไปสวรรค์หรือนรกมันก็ขึ้นอยู่กับเขาเฮ็ดตอนที่เขามีชีวิตอยู่ นี่เอาไปเป็นข้อคิด ถ้าว่าเว้ากันแล้ว ถ้าญาติอยู่หั่นอยู่นี่ซะก่อน พอได้เห็นหน้ากันเด้อ เอามื้อเดียวเนาะเฮา มาบ่มาก็ซ่าง เจ้าสิเอาไว้เปลืองเฮ็ดหยังเด้อ บ่ได้มีความหมายเด้กับพระสิสวดให้บ่สวดให้ เข้าใจบ่ล่ะ บ่มีความหมายเลย พระเพิ่นบอกคักแล้วนี่ แจ้งคักแล้วนี่ จักบ่นี่ บอกแล้ว เฮ็ดจั่งซี้จั่งซี้แล้ว พอเป็นพิธีก็เฮ็ดน้อยๆ ละ มื้อเดียวคืนเดียวก็เอาละ ยามเช้าก็ไปจูดถิ่มโลด มันบ่เฮ็ดปลาแดกกินบ่ได้คือปลาเด้ เนาะ หนังงัวหนังควายก็ยังเอาไปเฮ็ดหนังกลองก็ได้ แม่นบ่ซั่น ห้วย เอาไปเฮ็ดหนังเค็มก็แซ่บอยู่เด้ แต่คนมันเฮ็ดหยังกินได้เดี๋ยวนี้ เผาถิ่ม นั่นแหละ นี่คือให้ข้อคิด อย่าไปย้านหลาย ย้านชาวบ้านชาวเมืองว่านั่น เจ้าของบ่มีเงินก็ไปดันใส่นำเขา แม่นบ่ล่ะ ยืมหนี้ยืมสินใส่นำเขา บาดนี้ อ้าว 5 ปี 10 ปี จึง 7 ปี 9 ปีก็ว่าไป จึงทำกฐินหา แล้วก็เป็นหนี้เป็นสิน ไปยืมเงิน นั่นทำบุญหา แจกข้าวหา ไปยืมเงินธนาคารเท่าใด เป็นเท่าใดแสน บัดนี้เข้าใจว่าได้บุญ เอาเต็มที่เลย เขาย่องกิน เอาเลยเต็มที่เลยว่าซั่น เต็มที่อยู่แล้ว เจ้าหน้าเหี่ยวๆ ในใจเจ้าหดหู่คัก ไปยืมเงินเขาเนาะ ยืมเงินธนาคาร ธ.ก.ส. มาทำบุญหาว่าซั่น เหล้ายาปาปิ้ง ครบมูลสมบูรณ์พร้อม นรกเบิดทุกหลุม เอาโลดห่ามื้อนี้ ค่างัวเท่าใด สามบ่ จ้างหนังเท่าใด หมื่นเนาะ ว้าย พวกมีเงินแหน่ก็ว่าจ้างหมอลำบักแพงๆ ว่าเด้ โอ้ย พากันไหลลงนรกเบิด จั่งซั้นแหละ เห็นมาพอแฮงเลยจั่งเว้า อันที่บ่เห็นบ่เว้าเด้ ภาษาแนวหมู่นั้นซื่อๆ บ้าเดี๋ยวนี้เห็นเดี๋ยวนี้ก็ได้ตั๊ว จั่งซั้นแหล้ว พวกนักร้องดาราทั้งหลายมันกองอยู่ในนรกพุ้น จักบ่ พุ้น อยู่ในล็อก 81 มั่ง แต่ว่ามันขึ้นมาใหม่อีกซุมื้อนี้ 81 82 เด้บัด จักบ่ล่ะ พุ้นเต้นจึกๆ จักๆ อยู่ วอกมูน มึงลองเบิ่งกะแม่ บ่เต้นบ่ได้ มันฮ้อนตีน จักบ่ ก็มีตัวหมุนหลุ่นๆ ทั้งเทิงอัน ปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บนะ อันแสงนั่นตัดหัวตัดตนตัดโตได้นั่น จักบ่ แสงนั่น โอ้ มันเกิดขึ้นเอาเอง นรกแบบนี้ก็ดี อย่างเดียว มันก็ปรับปรุงไปตามสมัยมันคือกันเด้ เนาะ ของธรรมะนั้นเป็นของล้ำสมัย บ่แม่นล้าเด้ ความจริงคือว่าธรรมะนี่ ความจริงของนรกก็ล้ำสมัย ความจริงของธรรมก็ล้ำสมัยคือกันเด้ อันนั้นนำไปคิด บาดนี้สำหรับคนที่ว่านั่น เฮาบ่จำเป็นต้องไปจัดประเพณีบุญแจกข้าว เขาใช้คำว่าบุญแจกข้าว จักว่า ให้เข้าใจดีแล้วว่าพ่อแม่ตายแล้ว เฮาทำบุญซุมื้อของเฮานี่แหม เราอุทิศไปนี่แหม หรือบ่ทุกวันก็ช่าง ใส่บาตร ขอผลทานบุญกุศลกรรมดีนี้จงถึงแด่มารดาบิดาของข้าพเจ้า ว่าล่ะ ตลอดทั้งก็ว่าไป ใส่ซุมื้อ สวดมนต์ก็อุทิศได้ ปัดกวาดศาลา ปัดกวาดตาม เนี่ย สถานที่วัดวาอารามทั้งหลาย ก็อุทิศบุญได้ จักว่าล่ะ นี่เฮ็ดจั่งซี้อยู่ซุมื้อซุมื้อ บ่จำเป็นต้อง 10 ปีจั่งไปรวมเฮ็ดเทื่อหนึ่งดอก เข้าใจบ่ล่ะ เฮ็ดไปเลย แล้วไปเลย บ่เฮ็ดก็ได้ จักบ่ นั่นแหละ บ่เฮ็ดก็ได้ แล้วไปเลย บัดนี้บ่ได้ฟังเฮาเด้ เอ้ย แนวนั้นแนวนี้ก็ว่าเด้ ฟังช่างแม่งแล้วเนาะ แต่สิเฮ็ดบ่เฮ็ดเด้บอก แม่นบ่ล่ะ บอกแล้วแหม เขาก็เฮ็ดเอาไผเอามัน แต่บ่ทันตายพุ้นเด้ นั่นแหละจั่งว่า เฮาจั่งดึงคำว่า 15 ค่ำเดือน 7 วันจุติจิตของพระพุทธเจ้า สำหรับมารดาบิดาโดยเฉพาะ แบบว่า สิมาเฮ็ดแบบนี้ให้ คิดเบิ่งแล้วเหลือตน เหลือตนซื่อๆ ดอก บ่จักทีปจักแดนหยัง 5 ปี 10 ปีจั่งทำให้พ่อให้แม่ เข้าใจว่าสิไปสวรรค์ เจ้าของก็ต้องตกนรกเพราะเจ้าของอีก ฆ่างัวฆ่าควาย จ้างหนังจ้างหมอลำ มหรสพครบงานซุมื้อนี้ บุ้ย ยังกว่าเก่าอีกเนาะ แห่ไปนำ ฆ่ากันไปนำ ซั่นแหล้ว นั่นแหละ 15 ค่ำเดือน 7 บ่ต้องมีพิธีอิหยังเลย พวกเจ้า เอาขนมไข่มา เอาเหยาะเอาเหยาะมาจักห่อหนึ่งล่ะไป อย่างบ่มี ใส่บาตร ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้าทำนี้จงถึงแด่มารดาบิดาของเจ้า สาธุ พอจบ เขาขึ้นเองดอก ว่าแต่พ่อแม่เจ้าของบ่เคยไปฆ่า เรียกว่าทำอนันตริยกรรม เข้าใจบ่ล่ะ ใช่นี่ มารดาบิดา จักบ่ล่ะ นั่นแหละ สิพาเฮ็ดอยู่เดี๋ยวนี้ เดี๋ยวตนซื่อดอก ยังพากันยกขึ้นมาให้เฮ็ด นั่นดิ นี่คืออย่างหนึ่ง แต่ว่าถ้าตามความจริงแล้ว ถ้าเฮามีโอกาสเมื่อไหร่ก็ให้ทำ ใส่บาตร หรือมาฟังธรรม หรือมาสวดมนต์ หรือมาหยังก็แล้วแต่ ในการทำสร้างกุศลให้เกิดกับจิตตัวเอง แล้วสามารถอุทิศได้ นี่คือจั่งหมู่ อัน หมู่ตาจุ้ย หมู่ยายลมนั่นแหละ เขาก็บ่ได้มีเงินเด้ล่ะ แต่ว่าเขาก็เรียกว่าทานแฮงกำลังกายของเขาเจ้าเอง ปลูกต้นไม้ รดน้ำต้นไม้ ปัดกวาดนั่นนี่ เฮ็ดแนวอยู่แนวกินอันนั้นนี่ แน่ ห้วย ถ้าเว้าเรื่องบารมีมันอุปปารมีหมดเด้นั่น จักบ่ล่ะ เป็นทานขั้นกลางไปแล้วเด้ ทานขั้นแรกคือทานนี่ อาหาร จาระ สาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย นี่ขั้นต้นเด้นี่ พื้นฐานเด้นี่ ขนาดทานอาหาร จาระ สาโรค เครื่องนุ่งห่ม ตลอดที่อยู่อาศัย คนที่บ่รู้จักคำว่าทานให้มันเกิดบุญกุศลมาก และทานถึงพระนิพพานได้ยังบ่รู้เด้ ทานโดยบ่ปรารถนาสิ่งใดตอบแทน บ่หวังสิ่งใด ไม่มีการสั่งสมในความอยากได้อยากดีอยากมีเป็น ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลในทาน ไม่มุ่งการสั่งสมในความอยากได้และอยากเป็นสิ่งใด นี่ทานไปจั่งซั้น แต่ต้องมีการประกอบการฟังธรรมไปพร้อม มันจั่งจะเข้าใจ พวกทานจั่งซี้ จิตมันเป็นกลาง จิตมันบ่มีที่ตั้ง บ่มีที่ติด บ่คิดถึงว่าในความอยากได้นั่นเอง แม่นบ่ล่ะ มันลืมความอยากได้ พวกนี้ตายแล้วเป็นพรหม นั่นแหละ หลังเบิดอายุจากพรหมชั้นนี้ขึ้นสุทธาวาส เบิดจากสุทธาวาสขึ้นนิพพานเลย ถ้าทานแบบนี้ เข้าใจบ่ล่ะ เขาก็บ่เฮ็ดแต่แนวเดียวดอก นี่เห็นบ่นั่น เขาก็เฮ็ดแนวอื่นนำอีกอยู่ ภาวนาเขาก็เฮ็ด สวดมนต์เขาก็เฮ็ด ทำวัตรเขาก็เฮ็ดอยู่นี่แหละ เห็นบ่ ซั้นแล้ว ปัดกวาดลานนั่นนั่นนี่ นั่นแล้ว จั่งว่าบอก ก็สามารถอุทิศบุญให้พ่อให้แม่ได้ จั่งซั้น อันพวกไปตั้งใจ 10 ปีจั่งเฮ็ด 5 ปีจั่งเฮ็ด หรือเท่าใดปีจั่งเฮ็ด เฮ็ดเทื่อเดียวเท่านั้น และทานที่มันเพิ่มทุกข์ก็คือหวังผลในทาน จักบ่ มีจิตผูกพันในผลแห่งทาน ผูกพันคือว่าอยากได้นั่นอยากได้นี่นั่นแหละ เรียกว่าอันนั้นก็ของกู นี่ก็ของกู คือเขามาทานให้เฮานั่นแหละ อันนี้จักซอยอาจารย์ค่าน้ำค่าไฟ ห้วย อีห่านี่มึงยังมากำหนดให้กูใช้อยู่ กูบ่เอาเด้อ เอาคืนไปแต่แม่นวะ ถืกด่าอีก มื้อนี้ละ ใส่แล้วมันเมือหรือบ่ อีหน้าใหญ่ๆ ดอก ขี้ร้ายขี้ร้ายดอก อีห่า มันอยู่นี่แหละ ว่าอีก ให้กูแล้วก็แล้วไปเลยตั๊ว มึงสิมากำหนดให้กูใช้จั่งใด นั่นแหละเอิ้นว่าผูกพันในผลแห่งทาน ย้านเพิ่นบ่ใช้ตามนั้นตามนั้น ขอค่าน้ำค่าไฟอาจารย์เนี่ย ชำระหนี้สงฆ์แหน่ โอ้ย มันหลายโพด เซาๆ กูบ่เอาเด้ว่ะ จั่งซั้น ให้เราขาดเลย ขาดเลย ไปเฮ็ดให้มันชิน เห็นไหม เฮ็ดให้มันชิน ชินในการสละออก จักบ่ ทานคือการสละความเห็นแก่ตัวเด้ มันยังเห็นอยู่เด้ เห็นบ่ล่ะ มันยังเห็นอยู่ มันยังเป็นเจ้าของอยู่ มันยังไปกำหนดกฎเกณฑ์เพิ่นใช้อยู่ ว้าย กูไปแต่งเมียก็สิเป็นหยังเด้อ เนาะ จั่งซั้นเอามาหลายๆ มันกูเอาแม่งแสนคน นั่นแหละ ว่าจะไปแบบนั้น นี่ ทานก็ให้มันเป็นบุญเป็นกุศล บุญคือความสงบ กุศลคือความฉลาด บ่เบียดเบียน แล้วก็ฮู้วิธีทางทำตัวเองให้พ้นออกจากความเวียนว่ายตายเกิด แล้วเอิ้นกุศล จั่งซั้น นั่นแหละ แต่ละมื้อแต่ละเว็น หรือมื้อใดก็ซ่างมาได้ ทานก็จะไปหวังผลหนึ่ง มีโอกาสมาสวดมนต์ทำวัตรนำเขาเจ้าก็มา มีโอกาสได้เฮ็ด เอาต้นไม้ต้นไหลหยังก็แล้วแต่ มาปลูกในวัด หรือมาให้เพิ่นไปปลูกหม่องใดก็แล้วแต่ เอาไว้หั่นแหละ แม่นบ่ล่ะ โอ้ย หลายอย่างโพด อาหาร จาระ สาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งการช่วยงานในศาสนาหมู่นี้ มันเป็นบุญเป็นกุศลได้เบิด กวาดลานวิหารเจดีย์หยังต่างๆ ทำความสะอาดตามพวกเจ้าว่า มันบ่มีอานิสงส์ อานิสงส์ห้าอย่างเด้ล่ะ พวกที่ตัดหญ้า พวกที่กวาดหม่องหั้นหม่องนี้ให้มันแปนให้มันสะอาด เดิ่นวัดลานวัดนั่นแหละ กวาด อานิสงส์ที่หนึ่ง ว่าที่นั่นสะอาดแปนตาดีแล้ว เป็นที่สบายใจ แม่นบ่ซั่น หนึ่ง เป็นที่สบายใจของเจ้าของเอง สอง บุคคลใดเมื่อมาพบเห็นแล้วก็เป็นที่สบายใจและเกิดความร่มรื่นชุ่มชื่นและสบายตาเนาะ นั่นแหละ อันที่สาม เทวดาย่อมรักใคร่พอใจ ชาวบ้านนี่ อันที่สี่ เมื่อทำแล้วตัวเองเกิดจิตสงบ เข้าใจบ่ล่ะ อันที่ห้า ชื่อว่าได้กระทำตามคำสั่งสอนพุทธเจ้า เข้าใจบ่ นั่นแหละ สามารถอุทิศผลบุญตรงนี้ให้แด่มารดาบิดา ตลอดทั้งต่างๆ นานาได้ อานิสงส์ห้า คนทำความสะอาด คือพ่อใหญ่ค้อนกับเมียลาวมาตัดแงบๆ ทั้งเถียงกันไปนำ ตาค้อน พ่อใหญ่ค้อน อุดมทรัพย์ ร้านอุดมทรัพย์ แต่ตอนนี้ทรัพย์ไม่อุดมซะแล้ว เพราะว่าหยัง ถ้าลาวไปทานอื่นเบิด 50,000 มั่ง เบิดแสนมั่ง โอ้ เป็นล้านมั่งเด้ มาหาเฮา 200 หนึ่งแหม พ่อใหญ่ค้อนแหม โอ้ย สิคุย บ่มาก็ด่าเด้เนาะ โอ้ย อย่างบาง 50,000 เด้อาจารย์ นอนเฝ้าตี 1 จั่งได้พบพระอาจารย์นั่นว่าซั่น เขาเอาเงินไปเฮ็ดหยัง สร้างพญานาค โอ้ย จั่งซั่นว่าบุญเจ้า เอาเงินไปสร้างงู เจ้าของก็อยากไปเป็นงูนำเขาเนาะ เป็นงูตาไปแหตาปลานี่แหม ให้เขาจับมาเฮ็ดน้ำฮวดข้าวปุ้น ว่าซั่นแหล้ว เมือบ้านที่ส้วมตั๊ว น้ำฮวดข้าวปุ้น งูตาแห อะไรใด ภาษานั้นเลย นั่นแหละ ถ้าบ่ฟังจั่งซี้ พวกเจ้าสิบ่เข้าใจ ถึงเข้าใจ ถึงสิเข้าใจว่าจริง แต่ว่าก็บ่อาจสามารถที่ฝืนชาวบ้านได้ เพราะว่าพวกเจ้าบ่เด็ดเดี่ยวเด็ดขาด พวกเจ้าบ่ตั้งมั่น พวกเจ้าบ่เชื่อมั่นในความจริงในธรรมเอง พวกเจ้ายังหวั่นไหวอ่อนไหวไปกับผู้อื่นอยู่ แม่นบ่ล่ะ ย้านผิดบ้านผิดเมือง ผิดหม่องใด หนึ่ง เฮาบ่ไปทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน อยู่ในบ้านในเมืองนั้น มันสิผิดหม่องใดก็เฮ็ดโลดล่ะ ลอยออกมาเฮ็ดอยู่หม่องนี้ก็ได้ตั๊ว แม่นบ่ซั่น ถ้าบ่กล้าเฮ็ดอยู่หั่น บ่เฮ็ดอยู่หั่น โอ้ย ก็เบิ่งเอาล่ะ พวกอยู่ในวัดมันพากันเฮ็ดแม่ง จักซื้อเลขซื้อหยังไปกินนมกินหยัง ย่างไปนำท่งนำทาง ย่างกินไป มันสิไปศึกษาหาโคตรพ่อโคตรแม่หยังเนาะ ซั่นล่ะ ผู้เขาเจ้าฮู้เขาเจ้าบอกตรงๆ อยู่นี่ก็ยังสิ โอ้ย ย้านเขาว่าโลด เจ้าของโง่เขลากว่าเขาอีก ฮู้แท้ๆ ยังบ่กล้าเฮ็ดเนาะ หนีออกมาโลดไปหยัง สิไปแคร์หยัง เฮาบ่ได้ไปทำลายไผแม่น แม่นบ่ล่ะ นั่นแหละ มันบ่ธรรมดาเด้ แนวหมู่นี้ สิว่าตัดสินใจออกมาเอาธรรมเป็นใหญ่ได้ เอาความจริงเป็นใหญ่ บางคน โอ้ย ธรรมดาบ่ บ่กล้ามาปฏิบัติธรรมอยู่นี่ บ่กล้ามาทำบุญอยู่นี่ ย้านขอทานทางนั้นบ่ให้เผา เบิ่งดู ป๊าด ตัวตายแล้วมันยังห่วงอยู่ มันยังห่วง ย้านเขาบ่ให้เผานำอยู่ เขาบ่เผาก็ซ่าง โคตรพ่อโคตรแม่ เป็นหยัง ให้มันสะออกทั่วบ้าน ให้มันเน่าเหม็นอยู่หั่น เป็นหยังเนาะ แม่นบ่ซั่น จั่งซั่นตั๊ว มันธรรมดาบ่ นั่นแหละ คือบ่รู้จักหยัง มืดตึ๊บ พวกนี้ นั่นแหละ ย้านเขาบ่ให้เผา ย้านคนบ่มางานศพเจ้าของพะนะ โอ้ย มึงสิมาจั่งใด คนมีความคิดแบบนั้น ตายปุ๊บมึงลงนรกโลด แม่นบ่ซั่น กังวลเร่าร้อนอยู่จั่งซั่น ลงนรกเลย เปรตเลย สุรกายไปเลย จะไปฝันว่าจะได้ขึ้นสวรรค์ อันความคิดบ่เอาธรรมเป็นใหญ่ได้ เห็นบ่ล่ะ ซั่นแหล้ว ถ้าอันคนที่จริงแล้วบ่ค่อยสนใจเรื่องบุญเรื่องบาป เขาถึงจิตถึงใจเด้ แต่ว่าเวลาสิเว้าเอาชนะกัน น่ะ อีบาปใหญ่เอ้ย โลดเด้ เนาะ โอ้ย อีคนบุญ ว่า โอ้ย บ่ได้สนใจเข้าจิตเข้าใจอีหลีเด้ แต่ว่าหังเว้า เวลาสิเว้าเอาชนะกัน เวลาสิสาปแช่งกัน เวลาเขาไปภาวนาหม่องหั่นหม่องนี้ พากันมืนหูมืนตาแหน่เด้อ ว่า แม่นบ่ซั่น เจ้าของหังหลับสนิทเลย บ่ได้รู้จักหยังเด้ คือจั่งนี้เขามาภาวนาอยู่นี่ มืนหูมืนตาแหน่เด้อ โอ้ย ผู้มันมืนหูมืนตา โอ้น ลูกก็ยังติดยาอยู่เนาะ ยังถกยังเถียงกัน ยังหลายแบบหน้าอยู่ในบ้านในเฮือนเขานั่นแหละ แต่ผัวกับเมียก็ยังผิดกันอยู่ในหั่นอยู่ บัดสิมาเว้าเรื่องธรรมะบัดนี้ พุ้น พระนั่นบ่ดี พระนี่บ่ดี ว่าเด้เนาะ บ่ฟังจัก มึนหูมึนตาเด้อ ว่าเด้ โอ้ย อันผู้ดีมันคือบ่บวชบุ เนาะ จั่งซั้นแหล้ว มึงสิเก่งส่ำเณรนะโมกูบ่ล่ะ นี่นะโมกูมันบวชเด้ ตอนนี้ไปถูดงซ้ำตัวบ่จัก ถูดง ถูป่า ถูน้ำ ถูห้วย เดี๋ยวมันถูไปนำห้วยนำป่านำดงพุ้น อยู่โชคชัย วัดป่าหุบใหญ่นำมัน พระอาจารย์ดอกเตอร์นนท์ ดอกเตอร์นนท์ วัดป่าหุบใหญ่ อาภากาโล อยู่โคราชพุ้น ถูป่า ถูดง ถูห้วย ถูหยังไปอยู่พุ้นเลย ถูสบู่ สบู่อาบน้ำก็เลย หนาวๆ มันยังขี้คร้านอาบน้ำอยู่แล้ว บ่ถูแต่สบู่เลยคือ ถูน้อยๆ ก็บ่ได้ เดี๋ยวมันขี้คุย แต่ก่อนก็บ่บวช ไปหาตำหนิว่าผู้นั้นบ่ดี ผู้นี้บ่ดี พุ้นตำหนิใส่พระพุ้นเด้ ธรรมดาว่ะ แต่ก่อนยังนอนเฝ้าฮูเหี่ยวอยู่ โอ้ย อีห่าบักห่ามึงเอ้ย กูสิเก่งส่ำใดเดี๋ยวนี้ ออกจากฮูเหี่ยวก็บ่ได้อยู่เนาะ แม่นว่าตาสิน ตาสินก็บ่ได้เก่งส่ำนะโมเด้นั่นน่ะ แต่เก่งก็บวชเอาทั่วปานนี่เนาะ แล้วเบิ่งอันเมียเพิ่นก็ โอ้ย คือฮิปโปขึ้นอืดนี่ เน่าๆ จักมันหยัง ขาก็แย่งพร้อม ก็เลยย่างกันดิบดับดิบดับไปข้างหนึ่ง เถียงแต่กัน เถียงตามันกิ่งใส่ตะกำ เป็นตาเถียง ดักตาสินก็หูหนวกกว่า เลยเว้าดัง ที่จริงเขาบ่เถียงกันดอก เขาเว้าดังซื่อๆ เขาว่าเว้าจั่งซั้นก็บ่ฮู้ยินเว้ยเนาะ นั่นแหละ ไอ้พวกว่าผู้นั้นบ่ดี ผู้นี้บ่ดี ไปว่าใส่หมู่พระภิกษุสงฆ์องค์เจ้า แต่ของก็ยังบ่บวช มันสิดีแม่งมันทางใดเนาะ ศาสนาเสื่อมจั่งซั้นจั่งซี้ เสื่อมหาแม่มึงบ่ ก็เสื่อมนำมึงบ่บวชนั่นแหละ มึงลองมาบวชเบิ่งดูมันสิเสื่อมอยู่บ่วะ เนาะ บวชแม่งเบิดประเทศนี่ มึงดูมันสิเสื่อมอยู่บ่นี่ มันเสื่อมเพราะว่าผู้บ่บวช แม่นบ่ล่ะ ผู้บ่บวชเนี่ยมาคุมคน หาว่าพระบ่ดี ไปคุมเขาเจ้าสึก ไปหาเรื่องใส่เขาเจ้า มันบ่ได้เสื่อมเพราะว่าภิกษุนักบวชเด้ เสื่อมเพราะว่าผู้บ่บวช ไปหากฎหมายมาใส่ ไปหานั่นหานี่มาใส่มาไล่ ตั้งแต่กี้เฮาก็อ่อน เฮาก็ยอม เฮาก็เข้าใจว่าเขาสิมีความเป็นคนนี่จักหน่อย แม่นบ่ล่ะ เดี๋ยวนี้มึงมาโลดอยากถืกตีนกู มึงมา เดี๋ยวนี้กูบ่สนแล้ว โอ้ เว้ากับเดรัจฉานพาลขนาดนั้น บ่เว้า จักบ่บาดนี้ ตีนให้โลดเนาะ พระเฮาคือกันอนุญาตเลย อนุญาตให้ถือไม้เท้า เป็นไม้ไผ่ดิบๆ หนักๆ ยาวประมาณ 2 เมตร เอาไว้ป้องกันตัว มีจักบ่ มีปัญหามาฟาดกกหูมันโลด กูเอาจริงเด้ กูบ่ได้สอนสูเด้ บาดนี้ ในเมื่อมันบอกบ่ได้แล้ว อนุญาตทุกองค์ในนี่ ฟาดกกหูมันโลด สักแดบๆๆๆ ก็เอาป้องกันตัว ไม่ผิดวินัย รู้จักบ่ เอา พุทธเจ้าว่าให้ป้องกันตัวเด้เนาะ เขาอ่านซ้ำบ่ล่ะ อนุญาตให้ภิกษุถือไม้เท้า รู้จักบ่ล่ะ เอาไว้ป้องกันตัวแหม เพื่องู เพื่อนั่น เพื่อนี่ รู้จักบ่ล่ะ นั่นตัว มันเว้าหัวๆ นี่ บ่จริงเด้นี่ เรื่องจริงเด้นี่ รู้จักบ่ล่ะ หัวเอาอีหลีเด้นี่ และให้ทุกคนที่ฟังกัน พวกเจ้าพิจารณาเบิ่งเอาเด้อ งานศพแต่ละมื้อแต่อัน เบิด 200,000 300,000 เป็นหนี้กันมาลึกนึงคือ เผาแล้วแล้วเลยเด้อ บ่ได้มีหยัง ว่าเฮาเผาให้เบิ่ง ว่าเฮาปิดบัง ว่าซั่นว่า โอ้ พระอยู่นั่นสาดเข่งตาย ปิดบังคักเนาะ ปิดบังแม่มึงบอก กูแชร์ออกทั่วโลกโลด คนเบิ่ง 3,600,000 พุ้น โอ้ย พวกบ่มีตา พวกตาบอดเนาะ บอดสนิทเด้พวกนี้ แม่นบ่ แท็กซี่คนเบิ่งมึงมื้อเดียวเท่าใด 360,000 บ่ จากนี้มา 3,600,000 แล้ว ปิดบังหาแม่มึงบ่ โอ้ย ลูกเขาอีสานด้านปึก แต่อยากหัวเนาะ สันดานปึกคัก ปึกคัก บ่มีตา บ่มีหยังเบิ่งอีหลีเด้คน เฮาเบิ่งเป็น เฮาเฮ็ดให้เป็นตัวอย่าง บ่เสียเงินจักบาท เสียแต่ตอนเป็นอยู่หั่นแหละ คือค่าน้ำมันแล่นไปแล่นมา ค่าหมอไปรักษากัน แม่นบ่ซั่น ตายแล้วก็จูด เท่านั้นตั๊ว ก็ไปเซาอันหีบหยัง เตาถ่านเขาเจ้ามาเผาคน ไปเช่าให้ค่าเสียหายเพิ่น 1,000 เท่านี้ พวกเจ้าอยากได้บุญหลาย ใส่เผา สวดจัก 100 มื้อเด้อ ใส่ซองมื้อละ 100,000 ได้หลาย บ่รู้สิขายนาหม่องใด บ่สะบัดสะใบว่าเนาะ นั่นแหละ เอา สมาทาน